พี่น้อง พี่น้องเอ้ย แจกรอบสองอันนี้แบบ อยากกินเด้อลูกเด้อ แล้วผมเนื้อได้เลย เอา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  คือสิกิโลได้พ่อใหญ่ สองมือยังบ่พอ ยังได้สามมืออยู่ แม่ เฮ้ย เฮ้ย เอามาเลย เอามาซอย เอาน้ำกันก็ได้ น้ำหวานชะนีเลยบ่ บ่ เอาไปจอกมาตั้งเฉยๆ ได้เดี๋ยวประหยัด เอาไป เอาใส่จอกเนี่ย มันไม่ใช่นี่แหละ ไม่ใส่หันเลย ของเราบ่เอาน้ำหลอดอันนี้ ของเราบ่เอาตัวนี้ พอหกหยอก ไปหลอดซื้อ ไปหลอดซื้อทางไหนนะ มาแต่ก่อน ส่งน้ำก่อน ผู้ใด แข่งเบิดพี่น้องเอ้ย ขาดจักหน่อย ใส่มากเลย ใกล้ๆ 2 กิโล บ่ได้รอสักครู่ค่ะ ไม่ไหวแล้วค่ะ ลูกค้าลุ่มพี่น้องเอ้ย ขายดิบขายดี เพราะว่าบรรยากาศมันร้อนเลย หนาว หนาวบ่ หนาวแฮง เข้าข้างหน้าร้อยหลังเลย ยายคอมน่ะบ่ได้เฮ็ดอิหยัง ว่าบ่มันมาแล้วบ่ว่าซั่น ฮะ ฮะ ไปเลย ตัวนี้มันมาแต่ไสซะ มันก็มาแต่นี่แหละ มึงว่ามันมาแต่ไสกะหม้อลูกชิ้น มันก็มาแต่นี่ เจ้าอยากได้บ่แม่ใหญ่ ตักให้ลาวแหน่ ตักให้แม่ใหญ่ เขาเจ้ามาตักเอาทางหลังเจ๊บุญหาเลยเห็นบ่ เออ ตักเอาให้เขาเจ้าแล้วก็พอ เฮาก็เลยจั่งไว้ทาน ไว้ทา เออ ไว้ทา หม้อตัวนั้นน่ะมันครึ่งกลาง มันบ่อยากพอได้ มันสุกแต่แฮงขอบเลย หมู่เฮาอยากได้ลูกชิ้นใช่ปะ ม่วนอะดีพี่น้องเอ้ย งานสิประมาณบ่ายกว่าไปเลย แห่ไก่มาเนาะ เอ้ย มันสิถ่ายในวัดนี่ แต่เขาจะไป เขาจะไปเริ่มจากผู้มากคือว่า เอาออกเอาเฮ้ย คนจะเข้ามาเลย บ้านเจ้าคนหลายเลย ถ้าเบิ่งมันแห่พระเวทนี่ เขาจะมาแต่ไส หากปีนี้มันบ่มีบ่อนจอดรถนั่นนี่ แบบรถจักหน่อย ปีกายนี่เต็มเดินตัวนี้ มันเหี่ยนะลูกเด้อ พราหมณ์ก็จะมานะ มันเหี่ยเด้อ พราหมณ์กับกันหาสาลีบ่น่ะ ผู้ใดยังบ่ทันได้ลงมา ตาทยอยทยอยพากันเอาลงมาต่อมาโฮมเด้อ ขอบคุณญาติโยมต่างๆ เฮา นั่นจะคนงามเมืองแท้นะ เห็นปะ เหี่ยงกันนะบ่ อันนี้ก็คือกันได้นี่ ของแท้ 100 เปอร์เซ็นต์ มันจะงามกว่านั้น เฮ้ย เอ็งมักสีผมเขาเจ้าไหม ไปเฮ็ด ไปเฮ็ดสีผม ยาย เพื่อจะได้คือเขาเจ้าเป็น 3,000 ผมว่าถามแม่บักเต้ดูค่ะ รุ่นน้องเฮานี่ นี่ข้างล่าง ของเฮาก็เห็นนะเบอร์ดีน่าเฮ้ย นี่ข้างล่าง ข้างล่าง คนงาม คนงาม งาม เบิดมื้อก็บ่เซา เมื่อย งามแบบบ่เบื่อ ป้า สร้างมาพี่น้อง สร้างแม่เต้พี่น้อง พาเลาะทั่วพี่น้อง เข้าห้องน้ำเลย สิพาพี่น้องเลาะทั่วพี่น้อง เต็มวัดพี่น้อง ทางนี้ก็ โอ้ ป๊าดโถพี่น้อง สร้างมาก็เจ้าพี่น้องเอ้ย คนหลายอีหลีพี่น้อง ถ้าเบิ่งมันแห่พระเวสเด้อพี่น้อง เต็มตึงบ่ พี่น้องเอ้ย เขาเจ้ากำลังหลั่งออกไป สิไปแห่พระเวสเข้ามาพี่น้อง ไปเชิญพระเวสเข้าบ้านพี่น้อง แม่นแล้วเนาะ เชิญพระเวสเข้าบ้านพี่น้อง เออ ผู้นาคนนะเฮ้ย ถ้าเบิ่งเด้อบ่เข้ามานะ ว้า เป็นสาย คนหลายอีหลีพี่น้อง แต่ผู้ว่าสิ 3 ปีก่อนเด้อบ่ แต่ชิมเฮาบ่ได้ไปนำพี่น้อง โรงทานก็ยุติแล้วบ่เนี่ย โอ้ แต่ว่าน้ำน่ะเบิดแล้ว น้ำเบิดเหลือแต่ลูกชิ้นพี่น้อง เขาเจ้ามาแต่แห่ช้างแห่ม้าแล้วก็ต่อนี่ แล้วเราก็พากันขนเมือว่าซั่น แล้วเราพากันขนขึ้นรถว่าซั่นเด้อเนี่ย แม่น แล้วขนขึ้นรถแล้วก็ยังเหลือเตรียมเดินทางกลับ เสียงพ่อใหญ่อาเต้เด้อนะพี่น้องเว้าอยู่นะ ใครแต่บ้านเขาจะมีสัญญาณเลย เขาเจ้าต้อนรับดีได๋ เห็นบ่ ข้าวน้ำเขาเจ้าแต่งมาให้ ตัวเห็ดโรงทานหาย ไปทั้งแกงหน่อไม้ ซุปหน่อไม้ เขาเจ้าต้อนรับดีคือหยังนี่ ลูกชิ้นยังเหลือสองอันกล่องโฟมพี่น้อง พี่นะ ซ้าย ช้างม้ายังอยู่พี้อยู่ ยังไปบ่ได้เบิดอยู่พี้ ถ้าเบิ่งเด้อ บัดเขาเจ้าเข้ามา เต็มแล้วเดิ่นวัดนี่ เฮิงเติบ เพิ่นก็จะเชิญอยู่พุ้นเนาะ เฮิงเติบ อยู่วัดน่ะก็ยังคนอยู่พี่น้อง โอ้ย มันแดดแล้ว เออ มันแดดแล้ว เขาเจ้าก็ไปบ่เบิด เบิดบ่มา เฮาบ่เหลือบ่ เออ ยันว่า อีหนวดก็บ่รอด คิดว่าสิบ่ได้ไป บ่รอด แม่เตะเอิ้นนะ จูงช้าง เดี๋ยวเด้อ มันมานั่งว่านำกูบักโดก็อีหนวด บ่ได้ไปดอก ว่าสุดท้ายได้จูงช้างบ่ บักคนสุดท้ายแม่เตะเอิ้นนะ เฮ้ย บักโดวะ ว่าสุดท้ายได้จูงช้างออกไป ถ้าเบิ่งเด้อพี่น้อง เฮาสินับโตช้างโตม้าให้เบิ่งว่ามันสิมีจัก มันเหล็กเด้อนะ จักโต เหล็กหั้นแหละ ทางในน่ะเหล็ก เห็นบ่ มันไหลลื่นๆ ไปแล้ว อ้าว พี่น้องเอ้ย รอชมตอนต่อไป ม่วนพี่น้อง บุญบ้านกระเจ้า